నమస్కారం అందరికీ. నేను మీ దివ్య పెన్యాల. వెల్కమ్ టు రాధియా ఫార్మ్స్. ఇది ఇంకా బ్యాక్యార్డ్ ఫార్మింగ్ స్టేజ్లో ఉంది, బట్ వర్కింగ్ హార్డ్ టు స్కేల్ ఇట్ టు ఎ సెల్ఫ్ సస్టైనబుల్ అండ్ ఫుల్లీ ఫంక్షనల్ ఇంటిగ్రేటెడ్ ఫార్మ్. ఇక్కడ అన్ని హసిల్ స్టైల్లో గ్రో అవుతాయి. నేచర్స్ న్యాచురల్ ప్రాసెస్, స్లో, న్యాచురల్ అండ్ ప్యూర్. క్వాలిటీలో ఎక్కడా కాంప్రమైజ్ లేదు. స్టార్టింగ్ ఫ్రమ్ సాయిల్ టు యర్ షెల్ఫ్. ఇక్కడ ఏది ఫాస్ట్ ఫార్వర్డ్ ఉండదు. వి ఫాలో నేచర్స్ న్యాచురల్ పేస్. అందుకే మా వెజీస్, ఆయిల్స్, చికెన్ అన్ని బెస్ట్ క్వాలిటీ అండ్ సూపర్ ఫ్రెష్గా ఉంటాయి. ఇది ఫామ్ కాదు, నేచర్స్ వైబ్. నో హార్మ్ఫుల్ కెమికల్స్, నో ఫేక్ స్టఫ్. మినిమం కేర్తో మ్యాక్సిమం క్వాలిటీ. ఫుడ్ గ్రో చేయడం ఒక శ్రమ అయితే, ట్రస్ట్ బిల్డ్ చేయడం కోసం ఇంకా చాలా శ్రమ పడుతున్నాం. అండర్ రాధియా వెంచర్స్ విత్ ద కొలాబరేషన్ ఆఫ్ రాధియా ఎఫ్ఎన్బి. ఆ హడిల్ని క్రాస్ చేసి మీ నమ్మకాన్ని గెలుచుకోవడానికే మా ఈ ప్రయత్నం. సో ఫాలో అవర్ జర్నీ ఫర్ సస్టైనబుల్ లైఫ్ స్టైల్. లెట్స్ గ్రో దిస్ టుగెదర్. Like always, one step at a time, and this is just the start. Swasti, మీ దివ్య పెన్యాల.